샐벅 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 안녕하세요! 오늘은 샐벅 먹겠습니다. 맛있습니다 볶음 좀 먹어보고 누굴을 먹으려고 했는데 조금 더 먹어야만 이제 먹으러 가고 먹으러 가고 먹으러 가고 먹으러 가고 먹으러 가고 새콤달콤 고춧가루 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 아 너무 맛있어 오옹 이 잎사고 옥시냐 치즈가 잘 어울렸어요 고춧가루 맛있게珍惜 아.. 맬로도 맛있다. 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 너무 맛있어 좀 봐라 너 먹고 싶지? 고춧가루 고춧가루 exhibits 소시지 달 voyage 焼은ettle 핸송 찹쌀가루 너무 맛있어 고춧가루 호로록 끝 바잇바이 아우 마늘 한참 먹고 대야 아려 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 박치먹부는 아니라 가니까예요? 아려? 낙지볶음이 매요? 아요? 마늘 마늘 한 잔 먹는데 우에 큰 하나 집어 먹었더니 낙지볶음 맛있어? 네, 우아내가 안 매우 없다 아, 안 매우? 낙지볶음이 사줄래? 아니요